มากที่สุด การใช้สื่อจะทำให้ผ่อน ขอเจริญสุข ญาติโยม ท่านผู้ฟังทั้งหลาย ทุกท่านทุกคน มาพบกันอีกเช่นเคย ในรายการธรรมะก่อนนอน เป็นประจำทุกวันอังคาร ตั้งแต่เวลาเดี๋ยวนี้เป็นต้นไป อาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ มาพบกับญาติโยม ณ ทางสถานีวิทยุ การเผยแผ่ธรรม คลื่น 104.50 ออกอากาศ ณ ที่วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เป็นประจำทุกวัน ตั้งแต่เวลาเดี๋ยวนี้เป็นต้นไป ก่อนอื่นนั้น ต้องขออนุโมทนาขอบใจ ต่อท่านเจ้าหน้าที่ทุกท่านทุกคน ที่ได้อำนวยความสะดวก เปิดเทปเสียงแห่งธรรมะ ให้แก่ญาติแก่โยมที่อยู่ทางบ้าน ได้รับฟังกัน และก็ต้องขออนุโมทนาขอบใจ ต่อญาติต่อโยมทุกท่านทุกคน ที่ติดตามฟังรายการนี้มาด้วยดีตลอด ขอบใจมากๆ ขอบใจหลายๆ เป็นไงบ้างญาติโยมระยะนี้ อากาศจากเย็นมาสู่ร้อน อุณหภูมิเปลี่ยนแปลง ก็ทำให้คนเราทั้งหลายนั้นส่วนมากไม่ค่อยสบายกัน เป็นหวัดเป็นไอ ป่วยเป็นนั่นเป็นนี่ เพราะการปรับตัวไม่ทัน อาตมาก็เจอหวัดได้ 2-3 วัน ก็ต้องซ่อมแซมมันโดยฉันยา แล้วก็พักผ่อน มันก็หายไป เข้าสู่ภาวะปกติ ระยะนี้ก็จะมีฟ้าฝน ลูกเห็บตก พายุแรงเกิดขึ้นหลายอำเภอ ก็ทำให้เกิดความเสียหายขึ้นเยอะ ไม่ว่าจะเกิดที่อำเภอพร้าว อำเภอแม่วาง อำเภอจอมทอง และตลอดจนอำเภอต่างๆ บางแห่งบางที่นั้นน่ะ อาคารก็ได้รับความเสียหายจากพายุที่มากับฝน อย่างไรก็ตามญาติโยม สิ่งเหล่านี้เป็นเรื่องของภัยธรรมชาติ ซึ่งเราก็ไม่สามารถจะไปหยุด จะไปห้ามมันได้ ว่าหยุดนะ อย่ามาตกที่นี่ อย่าลมแรงที่นี่ ถ้าอยากจะตกก็ไปตกที่อื่นโน่น มันบอกไม่ได้ ห้ามไม่ได้ เพราะมันเป็นเรื่องของธรรมชาติ ขนาดคนเรานี่โยม เรายังห้ามไม่ได้ในบางสิ่งบางอย่าง บอกว่าอย่าทำนะโยมนะ อย่าทำนะท่านนะ สิ่งเหล่านี้มันไม่ดี ทำแล้วมันจะเดือดร้อน มันจะนำความหายนะให้เกิดขึ้น บางทีก็ได้รับเสียงตอบว่า กูจะทำ ไม่ใช่เรื่องของมึง มึงอย่ามาห้ามกู ก็เหมือนคนบางคนนี่ญาติโยม เราเห็นเขาแล้วก็สงสารเมตตา ก็ตักเตือนด้วยความหวังดี ไอ้ความหวังดีของเรานั้น กลับเป็นความร้ายไปเสีย เพราะไปขัดเจตนาของเขา ขนาดเราเป๋นตุ๊เจ้าเนี่ย เราไปเทศน์ญาติโยมบางครั้ง เทศน์ในงานต่างๆ มีหลายตี้อาตมาได้กล่าวถึงเรื่องศีลห้า กล่าวถึงเรื่องการฆ่าสัตว์ มันเป็นบาปอย่างนั้นอย่างนี้ ก็ได้ยินเสียงแทรกขึ้นมาว่า ตุ๊เจ้ามันก็กิ๋นเหมือนกั๋น ทุกวันนี้ญาติโยม เขาก็ทำอาหารการกิ๋นใส่บาตรส่งวัด ต้มไก่ก็มี ยำไก่ก็มี ลาบก็มี ปิ้งก็มี ทอดก็มี ต่อไปนี่ไม่ต้องไปส่งเนื้อ ไปส่งอาหารเหล่านี้ให้เขา มันไม่ดี เป็นบาป ส่งผักอะไรก็ได้ เอาผักมาต้ม เอาผักมาแกงส่งไป เพราะว่าถ้าไปกิ๋นเนื้อมันผิดศีล มันเป็นบาป มันก็สวนขึ้นมา ยิ่งข้อห้ายิ่งไปใหญ่เลย ไม่ใช่เอาเงินของตุ๊มาซื้อกิ๋น เงินของข้า ข้าจะเป็นอะไรก็เรื่องของข้า เราก็พูดอะไรไม่ได้ ขอเจริญสุข ญาติโยม ได้กล่าวถึงเรื่องศีลห้า กล่าวถึงเรื่องการฆ่าสัตว์ มันเป็นบาปอย่างนั้นอย่างนี้ ก็ได้ยินเสียงแทรกขึ้นมาว่า ตุ๊เจ้ามันก็กิ๋นเหมือนกั๋น ทุกวันนี้ญาติโยม เขาก็ทำอาหารการกิ๋นใส่บาตรส่งวัด ต้มไก่ก็มี ยำไก่ก็มี ลาบก็มี ปิ้งก็มี ทอดก็มี ต่อไปนี่ไม่ต้องไปส่งเนื้อ ไปส่งอาหารเหล่านี้ให้เขา มันไม่ดี เป็นบาป ส่งผักอะไรก็ได้ เอาผักมาต้ม เอาผักมาแกงส่งไป เพราะว่า ถ้าไปกิ๋นเนื้อมันผิดศีล มันเป๋นบาป มันก็สวนขึ้นมา ยิ่งข้อห้ายิ่งไปใหญ่เลย ไม่ใช่เอาเงินของตุ๊มาซื้อกิ๋น เงินของข้า ข้าจะเป๋นอะไรก็เรื่องของข้า เราก็พูดอะไรไม่ได้ แม้แต่เรื่องความแก่ ความเจ็บ และความต๋าย ตี้มันเกิดขึ้นในตั๋วเรานี่ เราก็ยังห้ามมันไม่ได้ บอกว่าอย่าเจ็บนะ มันทรมานทรกรรม ทนไม่ไหว อย่าเจ็บ อย่าปวด มันไม่ฟังนะ เพราะมันไม่ใช่อัตตา ไม่ใช่ตั๋วตน ถ้าห้ามได้ ไม่ต้องมีโรงพยาบาลหรอก ไม่ต้องมีหมอดูแลรักษา มันห้ามไม่ได้ หลายครั้งตี้อาตมาภาพต้องไปนอนโรงพยาบาล เราขนาดเป๋นตุ๊เจ้า บอกว่าอย่าเป๋นนะ อย่าเจ็บนะ มันก็ไม่ฟังนะ จะเป๋นพระราชามหากษัตริย์ จะเป๋นพระมหาเถระ องค์ไหนองค์ใดก็ต๋าม แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ยังห้ามเจ็บห้ามปวดไม่ได้ เรื่องโรคภัยไข้เจ็บ ใครจะหลบไม่ได้ หนีไม่พ้น นอกจากเกิดมาก็ดูแลรักษาไป บางครั้งก็หาย บางครั้งมันก็ไม่หาย ความแก่ก็ห้ามไม่ได้ ว่ากูอย่าแก่นะ ผมอย่าขาวอย่างอกก็แล้วกั๋น เขี้ยวกูอย่าหลุด อย่าถอนออกไปนะ เนื้อหนังมังสังกูอย่าเหี่ยวอย่าย่น จะไปดึงยังไงก็ต๋าม มันก็ไม่เหมือนเดิม ในที่สุดมันก็ห้ามมันไม่ได้ ยิ่งความต๋ายนี่โยม ห้ามไม่ได้ บางคนนี่ ครูบานี่ตนบุญ พระมหาเถระองค์นี้ตนบุญ แต่อายุ 50-60 ก็ยังต๋าย บางองค์ 70-80 ก็ยังต๋าย 90 กว่าก็ยังต๋าย ท่านทั้งหลายห้ามไม่ให้ต๋ายก็ห้ามไม่ได้ ฉะนั้นทุกสิ่งทุกอย่างนี่ ยิ่งคนทั้งหลายมนุษย์เราเนี่ย นอกจากตัวเองเอาชนะใจตัวเอง ห้ามตัวเอง มันห้ามได้ แต่ไม่แน่นะ บางครั้งก็ห้ามตัวเองไม่ได้ บอกว่าไม่ไปแล้ว อันตราย ก็ยังไปอยู่ ขนาดไปบอกเขาว่าไม่ได้ไปนะ ไว้โอกาสหน้าเนี่ย ยังไว้โอกาสหน้า เข เขาจะไปอยู่แล้วเถิงก๋ำหนด เดี๋ยวรอก่อน รอก่อน ไปอยู่ ไปอยู่ ไปจ๋นได้ ญาติโยม วันนี้อาตมาภาพ ก็จะนำเอาเรื่องตี้มันทำให้สังคมหรือคนเราเนี่ย ได้รับความเดือดร้อน ได้รับความทุกข์ความหายนะ หลักธรรมคำสอนในทางพุทธศาสนานั้น ต้านบอกว่าทางทางเนี้ยเป๋นทางแห่งความฉิบหาย เป๋นปากทางแห่งความฉิบหาย นั่นก็คืออบายมุข มุขคือปาก อบายทางแห่งความฉิบหาย ฉะนั้นอบายมุขคือปากทางความฉิบหาย ในหลักธรรม ทุกคนฮู้กั๋น ถ้าเป๋นชาวพุทธได้ศึกษา ยิ่งเป๋นน้อยเป๋นหนาน เป๋นเณรเป๋นตุ๊เจ้า เราก็ฮู้ ในหนังสือนวโกวาท เรื่องของอบายมุข ซึ่งเป๋นปากทางความฉิบหาย เราก็นำไปเทศน์บ่อยครั้งนะ นำไปเทศน์บ่อยครั้ง พูดหลายครั้ง บางครั้งก็พูดไม่เข้าหูเขา ก็ไปขัดใจ๋อะนะ เขาชอบทางนั้นนะ ไปขัดใจ๋เขา มีนึ่งดื่มน้ำเมา รวมสิ่งเสพติดทุกชนิด เป๋นปากทางความฉิบหาย สอง เที่ยวกลางคืน สาม เที่ยวดูการเล่น สี่ เล่นการพนัน ห้า คบคนชั่วเป๋นมิตร แล้วก็หก เกียจคร้านทำการงาน หกเส้นทางนี้ เป๋นเส้นทางแห่งความฉิบหาย เถิงเราเกิดมาจะมั่งมีเงินมีทอง มีข้าวมีของ มีสมบัติ มีตำแหน่งหน้าตี้ มีตี้ไร่ตี้นาตี้บ้าน มีทุกสิ่งทุกอย่างก็ต๋าม ถ้าไปตกอยู่ในอบายมุขนี่ มีโอกาสหมดได้ ฉิบหายวายวอดได้ ญาติโยมลองนึกดู เพื่อนเราบางคนนั้น ฐานะดี มีรถยี่ห้อขับ มีบ้านใหญ่โตมโหฬาร มีคนเคารพนับหน้าถือต๋า ไม่เจอกั๋นเป๋นปี๋ 2 ปี๋ กลับตาลปัตรเป๋นคนอีกคนนึ่ง ไม่มีอะไร ก็ถามชาวบ้านดูว่า เอ้า เมื่อก่อนนี้ เขามีทั้งรถ เขามีทั้งบ้าน มีทุกสิ่งทุกอย่าง เดี๋ยวนี้มันไปไหนหมด ก็มันมัวเล่นการพนันนั่นแหละ เอาไปจำนองจำนำแล้วก็ขาย มันเลยหมดเนื้อหมดตัว เอาแล้วลูกเมียไปไหน ก็ต่างคนต่างแยกทางกันเดินไปคนละทิศละทาง ไม่มีอะไรแล้ว หมดตัวแล้ว เป๋นไปอย่างนั้น หรือญาติโยมฟังอาตมาภาพเวลานี้ โยมก็ลองพิจารณาตัวเองว่า ปัจจัยเงินทองสิ่งของตี้เรามีนั้น มันร่อยหรอไป มันหมดไป ไม่เหมือนแต่เก่าแต่หลัง โยมก็ลองนึกดู ทุกอย่างนะเกิดจากเหตุทั้งนั้น พุทธเจ้าบอกว่าทุกข์ก็เกิดจากเหตุ สุขก็เกิดจากเหตุ มันมาจากเหตุของมัน มันมาจากเหตุ เหมือนอาตมาภาพนั่งบรรยายธรรมะให้ญาติให้โยมฟังกั๋นอยู่ขณะนี้เนี่ย อาตมานั่งบนเตียงนะ เตียงนอนนั่นแหละ แล้วก็เอาหลังนี่พิงกับหมอนสี่เหลี่ยม รู้สึกว่าปวดขา เพราะอะไรโยม มันมาจากเหตุเรานั่งนาน มันก็ปวด แต่ว่าสิ่งเหล่านี้เราแก้ได้ มันปวดบางครั้งเราก็ทนได้ ถ้าทนไม่ได้ก็เปลี่ยนอิริยาบถ มันก็หายเจ็บหายปวดได้ ทรัพย์สมบัติแก้วแหวนเงินทองปัจจัยสิ่งของยศถาบรรดาศักดิ์ตำแหน่ง ทองปัจจัยสิ่งของยศถาบรรดาศักดิ์ตำแหน่งหน้าที่ ที่มันจากเราไปนั่นน่ะ มันเพราะเหตุอะไร อย่างบางคนตำแหน่งหน้าที่มียศถาบรรดาศักดิ์สูงส่ง แต่ถูกปลด ถูกขับไล่ให้ออกจากตำแหน่งหน้าที่ บางคนก็มีหน้ามีตา มีชื่อมีเสียง มีคนเคารพนับหน้าถือตา ไปทิศไหนทิศใด เจอใครใครก็ยกมือไหว้ เดี๋ยวนี้ไปที่ไหนไม่มีใครยกมือไหว้ มันต้องเกิดจากเหตุ ว่าเหตุไหนเขาจึงไม่ไหว้ ไม่แสดงความเคารพ ย่อมต้องค้นหาเหตุ ฉะนั้นทุกอย่างเกิดจากเหตุ ต้องแก้ไขที่ต้นเหตุ ไม่ใช่แก้ตัวนะ แก้ไข แก้ไขในทางที่ดี เปลี่ยนวิถีทางในการปฏิบัติ ในทางที่ไม่ดีนั้นทิ้งหมด แล้วก็ตั้งใจทำในสิ่งที่ดี ทำในทางที่ดี ทุกอย่างก็จะกลับมาเหมือนเดิมได้ ไม่มากก็น้อย อย่างการดื่มน้ำเมาเนี่ย สุราเมรยมัชฌปมาทัฏฐานาเวรมณี การดื่มสุราเมรัยนั้นเนี่ย ของมึนเมาทุกชนิด รวมฝิ่น กัญชา เฮโรอีน ยาบ้า ยาม้า ญาติโยมท่านทั้งหลาย ดื่มน้อยนิด ถ้ามีสติก็พอยังอยู่ได้ ถ้าดื่มแบบขาดสติ มันก็พังทลายได้ ฉิบหายได้ เกิดโรคต่างๆ ได้ ก็ฟังชื่อมันก็รู้ น้ำเมา น้ำเมา ท่านสาธุชนญาติโยมทั้งหลาย การดื่มน้ำเมานี่ หรือสิ่งเสพติดเหล่านั้นน่ะ ใหม่ๆ เราอาจจะดื่มฟรี เสพฟรี เพราะเพื่อนเอามาให้ดื่ม เอามาเลี้ยง เอามาให้เสพ เอามาให้ดูดดื่ม ไม่เป็นไรนะเพื่อน มันไม่ติดหรอก ไม่เป็นไร ไม่เห็นมันติดตรงไหนอะนะ การคบเพื่อนนี่ก็สำคัญนะ เพื่อนดี ก็พาไปในทางที่ดีได้ ให้มีศักดิ์มีศรีได้ ไปคบเพื่อนที่ไม่ดีก็เสียศักดิ์เสียศรี เสียคนหมด ส่วนมากต่อไปต้องซื้อเอง ต้องซื้อมาดื่มเอง ดื่มคนเดียวไม่สนุก ต้องมีคนดื่ม ต้องมีคู่ บางวันนี่โยมทั้งหลาย ไม่ได้ดื่มอารมณ์หงุดหงิด ถ้าดื่มไปแล้วร่าเริงสดใส แต่ข้างในเสียไป ก๋านดื่มนั้น ถ้าติดอย่างงอมแงม จ๋นถอนตั๋วไม่ขึ้น ส่วนมากคนตี้ชอบดื่มสุราเนี่ย เราก็บอกเขาว่าหยุดบ้าง อย่าดื่มให้มันมาก เฮ้ย มันก็หยุดเนี่ย ใครจะเดินดื่มมันก็ลงไปหมดละ มันต้องหยุดดื่ม มันจะแย้ง มันจะขัดกับความตั้งใจ๋ของเขา เขาจะสวนมาทันที ฉะนั้นญาติโยม ถ้าไม่หยุดมันก็หกล้มน่ะสิ มันจะพูดไปอย่างนั้นนะ ก็เคยเล่าให้ญาติโยมฟัง มีครอบครัวหนึ่งอยู่ด้วยกั๋นสองคนผัวเมีย มาวัดนี่วันศีลวันพระนี่โยม มาตลอด แล้วมาเช้านะ เขาพูดให้ฟัง ตี 4 กว่าๆ นี่มาแล้ว วันไหนเป๋นวันพระ ไม่ว่าจะขึ้น 8 ค่ำ แรม 8 ค่ำ ขึ้น 15 แรม 14 15 ค่ำ มา ต่อมานี่เมียต๋าย เมียต๋าย ก็อายุมากแล้วนะโยม 60 กว่า เกือบจะ 70 ไม่เคยดื่มเหล้า ไม่เคยดื่มเบียร์ แต่ดันไปหลงอีสตรีคนหนึ่ง ผู้หญิงคนหนึ่ง แต่โยมผู้หญิงคนนั้นชอบดื่มเบียร์ ชอบเต้นรำ โยมผู้ชายคนนี้อยากจะเอาใจ ว่าอยู่ด้วยกั๋นได้ นิสัยคล้ายกั๋น มีงานก็ไปดื่มกับผู้หญิง กับพรรคพวก เขาเต้นก็เต้น เขารำก็รำ จิปาถะ ตั้งความหวังว่าต้องได้คู่ชีวิตใหม่แน่ เพราะว่านิสัยเหมือนกั๋น แต่ที่ตั๋วเองไม่มีนิสัยดื่ม ไม่ชอบดื่มเหล้าดื่มเบียร์ ต่อมาไปดื่มเหล้าดื่มเบียร์ วัดก็เลยห่างร้างไป ไม่ค่อยมาวัด เป็นไงไม่มาวัดเนี่ย เขาพูดให้ฟังนะ ไม่ว่างนะ ญาติโยมทั้งหลาย ในที่สุด คนที่หวังว่าจะได้มาเป็นคู่ชีวิตก็ไม่ได้ มันทำให้เสียคนได้ เสียศักดิ์เสียศรี เด็กหนุ่มชาวบ้าน เพื่อนพ้อง เอ๊ะ นิสัยมันเปลี่ยนไปเยอะนะเนี่ย เมื่อก่อนไม่ใช่อย่างนี้ เด็กๆ เห็นก็ยกมือไหว้ ต่อมาก็ไม่มีใครไหว้ มันเสียหมด สามพ่อแม่ลูกอยู่ด้วยกั๋นเนี่ย ญาติโยมท่านทั้งหลาย สามีนี่ดื่มเหล้าเป็นประจำ เรียกว่าเหล้าเคลื่อนที่นะ องค์เคลื่อนที่ เมาทุกวันทุกเวลา เมียต๋ายไป ดื่มแต่เหล้า บอกว่าเสียใจ ยอมหน่อย แต่จริงมันดื่มมาก่อนแล้ว ในที่สุดการก็ไม่ทำ อะไรก็ไม่ทำ ก็ไม่มีเงิน เงินก็หมด ลูกก็โตขึ้นมาทุกวันทุกวัน เอาที่นานั่นไปจำนองจำนำ นาตั้ง 3-4 ไร่นะ ได้หลายปี๋ไม่มีตังค์ไปไถ่มา ที่นาก็ตกเป็นของเขา เพราะไปเอาตังค์มาตลอด มากินมาใช้ ประการสำคัญมาซื้อเหล้าดื่ม ในที่สุดก็ถูกยึด ลูกก็อายุ 11 12 ขวบขึ้นมา เรียนหนังสือก็ ป.5 ป.6 ลูกบอกว่า พ่อ ทำไมไม่หยุด ไปทำมาหากิ๋น ไปรับจ้างทำโน้นทำนี้ มึงอย่ามาสอนกู มึงเป๋นพ่อกูเหรอ ว่าหื้อลูกนะ ทีนี้ลูกคนนี้ก็ออกความคิด ว่าจะทำยังไงให้พ่อหยุดให้ได้ ก็มีควายอยู่ตั๋วนึ่ง พ่อ เอาควายไปเลี้ยงตี้นอกทุ่งนอกนา ตี้ก๋างทุ่งก๋างนา พ่อถือเชือก และลูกจะต๋ามไปข้างหลัง ลูกจะไล่ควาย พ่อมันก็จูงควาย ลูกมันก็ไล่ ไป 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 จูงควายออกก๋างทุ่งก๋างนา พอดีก็ไปเถิงตี้คันนานั่นน่ะ ลูกมันก็เห็นรูปู แต่จริงมันเห็นมาตั้งหลายครั้ง ก็บอกว่า พ่อหยุด เอ้า หยุดทำไม พ่อ เอาควายเข้ารูปู ไล่ควายเข้ารูปู พ่อมันก็ด่าลูก คนโง่ ควายตั๋วเบ้อเริ่มไปเข้ารูปูได้ยังไง คนโง่อย่างเอ็งเนี่ย ด่าลูก ลูกก็ยิ้ม ว่าจะไม่ยิ้มอยู่ ลูกก็สวนไป ตี้พ่อละ อะไร นาตั้ง 3-4 ไร่ พ่อยังไล่เข้าปากของพ่อหมด พ่อได้ยินก็สะอึก คอตก กลับบ้าน กลับบ้าน ต่อไปเนี่ยพ่อให้สัญญา พ่อจะหยุด พ่อจะไม่ดื่ม ลูกก็ยิ้มได้ผล ผู้เป็นพ่อหยุดดื่มเหล้า ก็รับจ้างทำมาหากิ๋น ลูกจบ ป.6 ออกมาก็ไม่ได้เรียนต่อ ช่วยพ่อแม่ ช่วยพ่อ ไปรับจ้างทำมาหากิ๋น เก็บเงินเก็บทอง คนที่พ่อเอานาไปจำนองจำนัน เขาก็พูดว่า มีตังค์เมื่อไหร่ก็มาไถ่เอาได้ เพราะเขาสงสารเด็ก เก็บหอมรอมริบได้หลายปี๋ก็เอาเงินไปไถนามา คนนั้นก็ใจดีใจบุญ เนี่ยโยม ขนาดนาเนี่ย ตี้ไร่ตี้นา ตั้ง 3-4 ไร่เนี่ยหมดไป ฉิบหายไป เขาบอกเลยว่าดื่มสุรา หนึ่ง เสียทรัพย์ สอง ก่อการทะเลาะวิวาท งานไหนงานใดก็ตาม ญาติโยม ถ้ามีสุราไปเลี้ยงกั๋นเนี่ย มักจะเกิดเรื่อง ขนาดเพื่อนซี้เนี่ยมันยังตีกั๋นได้ ฆ่ากั๋นต๋ายได้ ขนาดพี่กับน้องก็ยังฆ่ากั๋นต๋าย พูดผิด พูดขัดใจ๋กั๋น โต้เถียงกั๋น เดี๋ยวก็ชกต่อยกั๋น มีมีดก็แทง มีไม้ก็ตี มีปืนก็ยิง ขาดสติ ไม่รู้ว่าใครเป็นพี่เป็นน้อง ผัวเมียฆ่ากั๋นต๋ายก็ได้ จะทำอะไรก็ได้ทั้งนั้น เกิดการทะเลาะวิวาท งานทำบุญมงคลขึ้นบ้านใหม่ งานแต่งงาน งานฉลองนั้นฉลองนี้ ทำบุญวันเกิด ถ้ามีน้ำเมาแล้วเกิดเรื่อง ส่วนมากจะเกิดเรื่อง เพราะมันขาดสติ ขาดปัญญา ขาดความตรึกตรองพิจารณา พูดอะไรผิดหูแล้วไม่ชอบละ เกิดเรื่อง ชกต่อยกั๋น ตีกั๋น ทำร้ายร่างกายกั๋น ในที่สุดต้องไปอยู่ในคุกในตาราง ต้องมาเป๋นตุ๊กข์กับผัวกับเมียกับลูกกับเต้า พี่น้องชาวบ้านก็โจษจันกั๋น เลยเสียหมด ฉะนั้นน้ำแอลกอฮอล์นี่ มันทำลายได้ทุกสิ่งทุกอย่าง ทุกวันนี้ญาติโยม สังคมของคนเราเนี่ย ตี้มันมักเกิดเรื่องเกิดราวต่างๆ นานา เพราะฤทธิ์น้ำแอลกอฮอล์นี่ก็มี ทำร้ายร่างกายกั๋น ก็เพราะว่าของมึนเมา ไปติดคุกติดตาราง ก็เพราะมันไม่มีสติ ยิ่งเราเป๋นพ่อค้า แต่บางคนนี่ก็ฉลาดนะ ขายเหล้า ค้าเหล้า ครอบครัวไม่ดื่ม ขายให้คนอื่นดื่ม บางคนนี่ญาติโยมค้ายาบ้า อะไรต่างๆ นานา ก็ต้องถูกจับ ไปติดคุกติดตารางมีก็เยอะ ฉะนั้นสิ่งเหล่านี้เป๋นโทษแห่งการดื่มของมึนเมา และสิ่งเสพติด พระพุทธเจ้าท่านบอกไว้อย่างนี้ โยมก็ลองสังเกตดูว่า ในสังคมเรามันเป๋นอย่างนั้นไหม ฉะนั้นการดื่ม อาตมาก็ไม่อยากจะห้ามโยมนะ ถ้าหยุดไม่ได้ก็เอานิดน้อย พอมีสติสัมปชัญญะ มีปัญญา ถ้ามีสติ มีสัมปชัญญะ มีปัญญา มันก็ไม่ตั้งอยู่ในความประมาท ถ้าขาดสติเมื่อไหร่นี่ ปัญญาไม่มีนี่ อันตรายแน่ ทำให้เสียผู้เสียคนไปได้ ฉะนั้นญาติโยมท่านทั้งหลาย นอกจากเสียทรัพย์แล้วก่อการทะเลาะวิวาท เกิดโรค โรคตับแข็ง ถุงลมโป่งพอง บางคนนี่ท้องใหญ่เหมือนกับแม่มารน่ะนะ ไม่เป็นไรอะ คนที่ไม่ดื่มมันก็เป็นได้อะ ใช่ แต่คนที่ดื่มมันมีโอกาสมากกว่า ญาติโยมท่านทั้งหลาย บางคนไปหาหมอ หมอก็บอกว่า พี่ต้องหยุดนะ ถ้าไม่หยุดนี่จะอยู่ไม่ได้นะ ไม่เกิน 3-4 เดือน เฮ้ย จะตายกับมันก็ช่างมันนะ ดื่มมาตั้งนานไม่เห็นมันเป็นไง ไม่ฟังหมอ หมอดูแลแล้วก็ให้กลับบ้านไปรักษา เอ้า ไม่ถึงเดือนกลับก็ไปนอนอีก ท้องป่องขึ้นมาอีก ในที่สุดก็ต้องตาย ตายแล้วมันไม่ใช่แล้วกันไป เดือดร้อนไปในครอบครัว กับผัวกับเมียกับลูกกับเต้ากับญาติพี่น้องเพื่อนพ้องพี่น้องชาวบ้านน่ะ ญาติโยมทั้งหลาย ขอฝากไว้นะ ขอฝาก มันมีโทษอย่างนี้ เราว่ามันมีโทษ เราก็ยังทำอยู่ เอามาดื่มอยู่ เสพอยู่ เนี่ยอาตมาจึงบอกว่า มันห้ามไม่ได้ แล้วก็เคยเป็นบุคคลที่มีชื่อมีเสียง มีศักดิ์มีศรี มีคนเคารพนับหน้าถือตา แม้แต่เป็นตุ๊เจ้า เป็นพระ เป็นอะไรก็ตาม เป็นคฤหัสถ์ชาวบ้าน จะเป็นผู้หลักผู้ใหญ่ มีตำแหน่งหน้าที่ขนาดไหน โอ้ คนยกย่องนับถือ ถ้าเมาแล้วเขาว่า ไอ้ขี้เหล้า ไอ้ขี้เมา ชาวบ้านติฉินนินทา นอกจากนั้น ก็มักถูกใส่ร้าย เพราะเขาไม่รู้จักอาย ไปตี้ไหนเสียศักดิ์เสียศรีหมด แฮะ อย่ามันเข้ามา มันมาแล้วมันยุ่งงานนี้ คนเห็นก็ ไป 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 ออกไปอยู่ข้างนอก อย่าเข้ามา โยมทั้งหลาย เขาขับไล่ บางครั้งก็จำเป็นต้องขับไล่ เพราะว่าเขาไม่มีความละอาย ดื่มแล้วบางครั้งก็ไปนอนตรงนั้น ไปนอนตรงนี้ เอะอะโวยวาย ส่งเสียงดัง ทำกล้าแกร่งขึ้น ใครพูดก็ไม่ฟัง ทำโอ้อวดจิปาถะ มันก็เลยถูกตำหนิติเตียน บางคนก็ยิ่งกว่านั้นน่ะ นอนไหนนอนได้ทั้งนั้นน่ะ จนคนเดินผ่านไปผ่านมาเห็นนอนอยู่ มันหมดท่าหมด หมดศักดิ์ศรีหมด ฉะนั้นญาติโยมท่านผู้ฟังทั้งหลาย เพราะเหตุไร เพราะฤทธิ์แอลกอฮอล์นี่มันบั่นทอนสติกำลังปัญญา เคยเป็นคนที่คิดอ่านอะไรได้ดี มีสติปัญญาเฉลียวฉลาด จนว่าเขายกย่องให้เป็นหัวหน้า ให้เป็นประธาน ให้เป็นผู้ใหญ่บ้าน ให้เป็นกำนันน่ะ เพราะเป็นคนที่น่าเชื่อถือ น่าเคารพ น่าไว้วางใจ ถ้าไม่ดื่มนะ ไม่เมานะ แต่ถ้าเมาไปแล้วเนี่ย มันทำให้เสียหายหมด นี่ท่านผู้นำทั้งหลาย ไม่ว่าท่านจะอยู่ในตำแหน่งอะไรก็ตาม ยิ่งเราเป็นมคนายก ถ้าเมาเหล้าอย่างนี้มันก็ใช้ไม่ได้ ฉะนั้นเราจะต้องรู้ว่าการไหนเวลาใดก็ตาม เพราะมันทำให้เขาตำหนิติเตียน เพราะเราขาดสติ มันไม่มีความละอาย การขาดสตินี่ญาติโยม มันทำอะไรทำได้หมด พูดบางครั้งก็ไม่น่าฟังเลยนะ ขนาดมคนายกปู่อาจารย์บางคนนี่ อาราธนาศีลหรือนำไหว้พระสวดมนต์เนี่ย กลิ่นมันนี่หึ่งไปเลย ไอ้เราไปเทศน์นี่ มันจะเมากับเขาแหละ ฉะนั้นญาติโยมนี่เป็นโทษน้ำเมา ฟังดูแล้วก็รู้มันเป็นน้ำเมา นะ เป็นน้ำเมา ทำให้เสียสติ เสียทุกสิ่งทุกอย่าง นี่เพียงแต่อบายมุข อบายมุขข้อเดียว คือโทษการดื่มน้ำเมาตลอดสิ่งเสพติดทุกชนิด ก็พูดให้ญาติโยมฟังนะ แต่โยมจะเอาหรือไม่เอา จะหยุดหรือไม่หยุดก็สุดแล้วแต่ เพราะในทางพุทธศาสนานี้ไม่ได้บังคับใคร ธรรมะของพุทธเจ้า เป็นธรรมาธิปไตยอะ ฟังหรือไม่ฟัง ฟังแล้วจะปฏิบัติไม่ปฏิบัติ จะหยุดไม่หยุดก็สุดแล้วแต่ ไม่ได้ถือเป็นอัตตา ไม่ถือเป็นโลกา คุณต้องฟังผมนะ คุณต้องฟังอาตมานะ ไม่ได้ เดี๋ยวโดนสวนกลับ ฉะนั้นสาธุชนญาติโยมด้วยความหวังดีของอาตมาภาพ ตุ๊เจ้าวัดหนองตอง ก็ขอพูดเรื่องอบายมุขข้อแรก ให้ญาติโยมท่านทั้งหลายได้รับฟังกัน ฟังแล้วจงนำไปคิด ไปพิจารณาดูก็แล้วกันนะ ดังตุ๊เจ้าว่าหรือไม่นะ แล้วก็ต้องขออภัยถ้าหากว่า การพูดในครั้งนี้ไปขัดจิตขัดใจ ำให้ญาติโยมไม่สบาย ต้องขออภัยเป็นอย่างมาก แต่ถ้าเห็นว่าเป็นประโยชน์ ก็ขอฝากไว้ไปคิด แล้วนำปฏิบัติได้ก็จะเป็นสิ่งที่ดีที่สุด เห็นว่าเป็นเวลาพอสมควร เข้าบ้าน ปิดประตูบ้านให้เรียบร้อย ขึ้นไปบนบ้าน ปิดประตูหอเรือน หน้าต่างให้เรียบร้อย เก็บของมีค่าไว้ให้เรียบร้อย ไว้ให้ดีๆ ของสิ่งไหนที่โยมจะใช้พรุ่งนี้ เอาไว้ตรงที่เราจะเดินผ่าน เป็นการเตือนสติ บางครั้งก็กันลืม ตาได้เห็น อ๋อ เกือบลืมนะ บางครั้งไปถึงที่ทำงานแล้ว ลืมเอาไปวางไว้ตรงไหนเนี่ย เอาวางที่เราผ่านไปเห็นได้ง่าย ไม่ได้ทานอะไรก็ทานข้าว ทานปลา ทานอาหารบ้าง เสร็จเรียบร้อยก็อาบน้ำอาบท่า อาบน้ำชำระร่างกาย เหงื่อไคลให้มันสะอาด แล้วก็นุ่งห่มผ้า สีอะไรก็ได้ ชุดอะไรก็ได้ ที่นุ่งแล้วมันไม่อึดอัด ใส่แล้วย่อมสบายจิต สบายกาย จะปะแป้ง จะใส่น้ำหอมก็สุดแล้วแต่ ใครไม่เห็น แล้วก็กราบพระห้าหน คือหนึ่ง พระพุทธเจ้า สอง พระธรรม สาม พระสงฆ์ สี่ พระบิดามารดา พระที่มีอยู่ในบ้าน เทพมีอยู่ในบ้าน พระพรหมในบ้าน ห้า กราบพระอุปัชฌาย์และครูอาจารย์ ท่านเหล่านี้ให้ศิลปะวิชาความรู้แก่เรา เราได้บวชเป็นเณรเป็นตุ๊เจ้า สึกไปเป็นน้อยเป็นหนาน เพราะเรามีอุปัชฌาย์ กราบพระแล้วเราก็ไหว้พระสวดมนต์สามบท เอาบทพุทธคุณ อิติปิโสภควา จบแล้วสวากขาโต จบสุปฏิปันโน เจริญสมาธิ ตั้งใจเป็นสมาธิ ไม่ต้องกำหนดเวลานะโยมนะ เวลาเท่าไหร่ก็ได้ ออกสมาธิก็แผ่เมตตาแก่สรรพสัตว์ เจ้ากรรมนายเวร เทวบุตร เทวดา เทพาอารักษ์ ผีหอ ผีเฮือน ผีปู่ ผีย่า ผู้มีพระคุณทั้งหลาย แล้วอย่าลืมแผ่เมตตาแก่ตัวเอง ข้าพเจ้าเกิดมาชาตินี้และชาติไหนก็ตาม ชาติหน้าก็ตาม ขอจงบริบูรณ์ด้วยโภคทรัพย์สมบัติ แก้วแหวนเงินทอง สิ่งของ ที่อยู่ที่อาศัย ทุกสิ่งทุกอย่าง ขอข้าพเจ้าอย่าได้อด อย่าได้อยาก อย่าได้ทุกข์ อย่าได้ยาก ขอได้เกิดมาพบชาติพระศรีอริยเมตไตรย แล้วก็หลับเป็นสุข ไม่ฝันเห็นร้าย ตื่นมาสดชื่น ตื่นมาเป็นสุข อายุ วัณโณ สุขัง พลัง พบกันใหม่โอกาสหน้า เจริญพร วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย คัมภีร์อุปาทสันติ เป็นวรรณกรรมภาษาบาลีของล้านนาไทย แต่งโดยพระมหามังคลศีลวังสะ พระเถระนักปราชญ์ของชาวเชียงใหม่รูปหนึ่ง ในสมัยของพระเจ้าสิริธรรมจักรวรรดิลกราชาธิราช หรือพระเจ้าติโลกราช รัชกาลที่ 11 แห่งราชวงศ์มังราย เป็นพระคาถาล้วนจำนวน 271 คาถา คัมภีร์นี้เป็นที่รู้จักกันแพร่หลายในหมู่ชนชาวล้านนามาแต่โบราณกาล ทั้งพระสงฆ์ สามเณร และชาวบ้าน พากันสวดและฟังอุปาทสันติ เพื่อกลับความร้ายให้กลายเป็นความดี มีคำเล่าว่า สมัยตี้ท่านแต่งอุปปาตสันตินั้น ตี้เชียงใหม่มีโจรผู้ร้ายและคนอันธพาลชุกชุมผิดปกติ มีเหตุร้ายและสิ่งกระทบกระเทือนอยู่เสมอ พระมหาเถระศีลวังสะ จึงให้พระสงฆ์ สามเณร และประชาชน พากันสวดและฟังอุปปาตสันติ เพื่อสงบเหตุร้ายทั้งมวลที่เกิดขึ้นในเมือง คณะสงฆ์วัดราชผาติการาม กรุงเทพมหานคร ได้นำบทสวดอุปปาตสันติคาถา สวดถวาย แด่พระบาทสมเด็จพระเจ้าอยู่หัว ภูมิพลอดุลยเดชมหาราช เนื่องในวโรกาสฉลองกาญจนาภิเษกเป็นครั้งแรก ณ เสนาสนะป่าสิริวัฒนวิสุทธิ์ อำเภอท่าตะโก จังหวัดนครสวรรค์ จึงขอเชิญชวนพุทธศาสนิกชนคนไทยทุกท่าน ได้ร่วมกันสวดพระคาถานี้ ถวายเป็นราชสักการะบูชา แด่พระบาทสมเด็จพระเจ้าอยู่หัว ในวโรกาสอันเป็นมหามงคลครั้งนี้ และเพื่อยังความสุขสงบอันยิ่งใหญ่ให้แก่แผ่นดิน เพื่อความสงบระงับจากภัยพิบัติทั้งปวง และเพื่อความเป็นสิริมงคลแก่ตนเอง ครอบครัว หมู่คณะ ชาวไทย และชาวโลกทั้งมวล สรัจฉัง สเสนัง สพันธุง นรินทัง ปริตตานุภาโว สทารักขตูติ ภริตวานเมตตัง สเมตตาภทานตา อวิกขิตตจิตตา ปริตตัง ภนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะกันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวรวจนัง สาธะโว เม สุณันตุ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ สุตุ ทัสโส อะยัง ธัมโม โลกัตถัง ทินะ เทสิโต มหาสันติกะโร โลเก สัพพะสัมปัตติทายะโก สัพพุปาทะปะสะมะโน ภุตตะยักขะนิวาระโณ อะกาละมัจจุสะมะโณ โสกะโร คะวินาสะโณ ปะระจักขะปะมัตตะโณ รัญโญ วิชะยะวัฑฒะโณ สัพพาณินทะหะโร สันโต ธัมมัง วัฑฒามิ ปุตตะโต วัตถุตะยัสสะ โย ยัตถะสังวัณเณติ คุณุตตะเม ตัสสะ ตัตถะ สุขา โรกะยะโสตถิโย โหติ สัพพะทา ตัณหังกะโร มหาวีโร สัพพะโลกานุกัมปะโก วันตะสังสาระกะมะโณ สัพพะกามะทะโท สะทา สัพพะภิกขุ สัพพะวิทู สัพพะเทวะคารุตตะโม สัพพาสวะปะริกขิโณ สะทา โสตถิง กะโรตุ โน วะระลักขะณะสัมปันโน เมธังกะโร มหามุนิ จุตินทะโร มหาสิริสุวรรณกิริสันนิโพธิพะรูโป มหากาโย มหานาโถ มหาพะโล มหาการุณิโก สัทธา มหาสันติงกะโรตุ โน มหาโมหะตะมัง หันตวา โย นาโถ สะระณังกะโร เทวา เทวะมะนุสสานัง โลกานัญจะ หิตังกะโร พยามาปะภาภิรุจิตโต นิโครธะปะริมันทะโล นิโครธะปักขะภิมพุทโธ สะทา โสตถิงกะโรตุ โน อสิทธิระตะโน เพโท ทีปังกะโร มหามุนิปะภานิทธาวะเต ตัสสะ ฐาเน ทวาทะสะโยจะเน วัสสัตตะตะสะหัสสานิ ตะตะวาโน เกวินายโก โลกาโลกะตะโร สัทธา สะทา โสตถิงกะโรตุ โน อัฏฐาสีติหัตถุ เพโท โกณฑัญโญ นามะนายโก สัพพะธัมเมหิ อะสะโม สัพพะปารมิตาคะโม วัสสัตตะตะสะหัสสานิ อายุตัสสะ มะเหสิโน โมเจตุ โส สัพพะพยา สะทา โสตถิงกะโร ตุโน อัฏฐาสีติรัตนานิ อัจจุกขโต จุตินทโร มังคะโล นามะสัมพุทโธ นวุติสหัสสายุโก ฉัพพัณณรังสิโย ทัสสะสหัสสะโลกธาตุโย ภรันตา ตัสสะจาเทติ เอสะโสตถิง กะโรตุโน นวุติรัตโน เพโท สุมโน นามะนายโก กัญจนาจรสังกาโส นวุติสหัสสายุโก อุเปโต พุทธคุณเนหิ สัพพสัตตหิเตสะโก กะโรตุโน มหาสันติง อาโรคยัญจะ สุขัง สทา อสีติรัตโน เพโท สัตถิสหัสสะอายุโก เรวโต นามะสัมพุทโธ สัพพะโลกุตตะโร มุนิตัสสะ สะรีเร นิพพัตตา ปะภามาลา อนุตตะรา ภะรันตา โยชะเน นิจจัง สะทา โสตถิง กะโรตุโน โสภิโต นามะสัมพุทโธ นวุติสหัสสายุโก สังสารสาคะเร สัตเต พะหูโม เจติ ทุกขโต อัตถะปัญญาสะรัตนัง อัจจุกขโต มหามุนิโอภาเสติ ทิสา สัพพา สะทา โสตถิง กะโรตุโน อโนมะทัสสี สัมพุทโธ เตชัสสี ทุรติกขโม อัตถะปัญญาสะรัตโน โอภาเสนโต สะเทวะเก นิพพานปาปะโก โลเก วัสสะ สะตะสหัสสายุ กะโรตุโน มหาสันติง สุขิตา จะ มะยัง สะทา ปะทุโม นามะสัมพุทโธ โลกะเฉฏโฐ นราสะโพ อัตถะปัญญาสะรัตโน อาทิตโยวะ วิโรจะติ วัสสะ สะตะสหัสสานิ อายุตัสสะ มะเหสิโน โสปิพุทโธ การุณิโก สะทา โสตถิง กะโรตุโน อัฏฐาสีติรัตโน เพโท นารโท สัพพะกามะโท นิรันตะรัง ทิวารัตติง โยจะนัง ภะระเต ปะภาณวุติ วัสสะ สะหัสสานิ ทัตวา โลเก วินายโก โมเจติ ทุกขโต สัตเต โสปิ โสตถิง กะโรตุโน อัตถะปัญญาสะรัตโน ปะทุมุตตะโร มหามุนิตัสสะ ปากะติการังสี ภะรันติ ทวาทะสะโยชะเน วัสสะ สะตะสหัสสานิ ทัตวา โลเก มะตันทะโท โมเจติ พันธนา สัตเต โสปิ ปาเลตุโน สะทา อัฏฐาสีติรัตนานิ อัจจุกขโต มหามุนิ สุเมโธ นามะสัมพุทโธ นวุติสหัสสายุโก ตัสสะปา Kaṭṭhakatikāraṃ 4,000,000-yojanaṃ sadā pālentu no sadā buddho bhayehi vividhehi ca paññāsaratanuppeto sujāto nāma nāyako hemavaṇṇo mahāvīro mahādhammavinodano navuddivassasahassāni āyu tassa mahesino. Sopi buddho kāruṇiko sadā sotthiṃ karotu no asītyratanopeto piyadassī mahāmuni navuddivassasahassāni datvā lokagganāyako. Sopi sabbaguṇūpeto sabbalokasukhappado sabbadosaṃ vināsento sabbaṃ sotthiṃ karotu no asītyratanopeto atthadassī narāsabho vassasatasahassāni loke aṭṭhāsi nāyako. Tassa pākatikāraṃ 4,000,000-yojanaṃ sadā nirantaraṃ divārattiṃ nātho sotthiṃ karotu no. Dhammadassī ca sambuddho asītyānubyañjanamukkhado atirojati tejena saddeva suramanussevā. Sassatasahassāni datvā loke mahāyaso sabbasatte pamocceti bhayā rakkhatu no sadā. Siddhattho nāma sambuddho saddhiratanamukhado tibhaveso ttijanako sattasahassa āyuko saṃsārasāgarā loke santāretvā sadevake nibbāpesi ca so satthā sadā sotthiṃ karotu no. Saddhiratanamuppetho tisso lokagganāyako anūpamo asadisso atulo uttamo jino vassasatasahassāni āyu tassa mahesino. Ārogayañca mahāsukhaṃ hotu no tassa tejasā. Aṭṭhapaṇṇāsaratano buddho lokagganāyako janāmbhujaṃvirodhento nibbāpento sadevake. Navuddivassasahassāni datvā loke mahāyaso uttaraṇo bahussatte sadā sotthiṃ karotu no. Asītyaratanuppeto vipassī lokanāyako pabhāṇiddhāvate tassa samantā sattayojane. Sopi devamanussānaṃ bandhanā parimocati asītisahassāyuko nātho sotthiṃ karotu no. Sattatīhatthamuppeto sikhī nāmesanāyako pabhāṇiddhāvate tassa samantā yojanattaye. Sopi atulayo sambuddho sattatīsahassāyuko karotu ตุโน มหาสันติง สุขิตาจะ มะยัง สัทธา เวสสะภู นะมะสัมพุทโธ เหมะรูปะสะโม ปะโม สันติรัตนะมุตเตโท สัตถิจะสหัสสายุโก พรหมเทวะมนุสเสหิ นาคาสุรติเชหิวา ปูจิโตปิ สัทธานาโถ สัทธาโสตถิง กะโรตุโน ตาลีสรัตโน เพโท กะกุสันโธ มหามุนิตัสสะ กายานิจารันติ ปะภาตวาทะสะโยชะเน จัตตาลีสะสหัสสานิ ตัสสะอายุ อนุตตโร กะโรตุโส สัทธานาโถ อายุง สุขัง พลัญจะ โน โกนาคมนสัมพุทโธ ติงสหัสสะสะมุขขะโต ติงสวัสสะสหัสสานิ อายุตัสสะ มะเหสิโน ธัมมา มะเตนะ ตัพเพตา เทวะสังฆัง สุราละเย มะหีตะเล จะ ชะนะตัง สัทธาโสตถิง กะโรตุโน กัสสะโป นะมะสัมพุทโธ ธัมมราชา ปะภังคะโร วีสติหัตถะมุพเพโท วีสัสสะหัสสะอายุโก อนุปโม สะมะสะโม เทวะสัทธา อนุตตโร กะโรตุโน มหาสันติง อาโรคยัญจะ ชยัง สัทธา อัฏฐารสหัตถุเพโท โคตโม สักยวัฒธโน สัพพัญญู สัพพะติลโก สัพพะโลกะสุขะปะโท สัมพุทโธ สัพพะธัมมานัง ปะเกหิ ภาคยะ วายุโต วิชชาจรณะสัมปันโน โสตยาโรคยัง ตถาตุโน อัปปาตีตา จะ สัมพุทธา อเนกสตะโกติโย สัพพะโลกะมะภิญญายะ สัพพะสัตตานุกัมปิโน สัพพะเวรพยาตีตา สัพพะโลกะสุขะปะทา สัพพะโทสังวินาเสนตา สัพพะโสตถิง กะโรนตุโน อนาคเต จะ สัมพุทโธ เมตเตยโย เทวะปูจิโต มหิทธิโก มหาเทโว มหาสันติง กะโรตุโน สัพเพ ปัจเจกสัมพุทธา นิโรธชานะโกวิธา นิราละยา นิราสังฆา อัปปะมายา มเหสโย ทูเรปิวินัยเย ทิสวา สัมปัตตา ตังคะเนนะ เต สันทิฏฐิกะพะเล กัตวา สัทธา สันติง กะโรนตุโน สวากขาตาติสัมปันโน ธัมโม สัพพะริยัตติโก สังสารสาคารา โลเกตาเรติ จินโคจโร กิเลสจาลวิทธัง สีวิสุทโธ พุทธเสวิโต นิพพานคมโน สันโต สัทธา โสตถิง กะโรตุโน สีลาธิคุณสัมปันโน สังโฆ มัคคพะเลทิโต จิตินทริโย จิตปาโป ทักขิเณยโย อนุตตโร อนาสโว ปริสุทโธ นิราสาโส ภวาภเว นิพพานโคจโร สันโต sadā sotthiṃ karotu no. Aññātakoṇḍañña thero raṭṭhaññūnaṃ aggo ahu dhammacakkabbhisamayo sadā sotthiṃ karotu no. Vappatthero mahāpañño mahāsamavinodano mahāsantikaro loke mahāsantiṃ karotu no. Bhaddiyo bhaddasīlo ca dakkhiṇeyyo anuttaro lokassa carito thero sadā sotthiṃ karotu no. Mahānāmo mahāpañño mahādhammavidūsuto mahākhīṇāsavo thero mahāsantiṃ karotu no. Assakitthero mahāpañño jitatharo jitindriyo jitapaññattiko loke sadā sotthiṃ karotu no. Anupubbikathaṃ sutvā yaso ekaggamānaso aggadhammamanuppatto sotthārogayaṃ dadātu no. Catuvātikā ca paññassa therā gihisahāyakā patvāna paramaṃ santiṃ sadā sotthiṃ karontu no. Ye tiṃsabhadavaggiyā rūpenāturavāṇṇino khīṇāsavā vasībhūtā te karontu anāmayaṃ. Uruvelakassapo pi mahāparisānamuttamo ṭhapito aggatthānamhi sadā sotthiṃ karotu no. Yo naḍīkassapathero puññakkhetto anuttaro sasaṅgho sīlasampanno sadā sotthiṃ karotu no. Dhammapaccarito santo yo thero khayākassapo saṃyutto bhavanissehī sadā sotthiṃ karotu no. Lokanāthaṃ ṭhapetvāna paññavantāna pāṇinaṃ paññāya Sāriputtassa kalaṃ nakkati sorasiṃ. Sāriputto mahāpañño paṭhamo aggasāvako dhammasenāpatī seṭṭho sadā sotthiṃ karotu no. Pādaṅgulikamāttena vejayantapakampano paṭhaviṃ mahatiṃ sabbaṃ samattho parivattituṃ. Moggallāno mahāthero dutiyo aggasāvako iddhimantānaṃ so aggo sadā sotthiṃ karotu no. Mahākassapathero pi uttakkhajanakaṇṇipo duṭṭhaguṇakkhanikkhitto tatiyo satthusāvako araññavāsā bhirato paṃsuko latharo muni sugatassāsanadharo sadā sotthiṃ karotu no. Āpatti anāpattiyā te kicchāya kovido vinaye agganikkkhitto upāli satthuvaṇṇito vinaye pāramīpatto vinayaggocaro muni karotu no. Mahāsantiṃ suddhayā rogayaṃ dadātu no. Anuruddhamahāthero dibbacakkhunamuttamo ñātiseṭṭho bhagavato sotthayā rogayaṃ dadātu no. Ucchā กุลิกานัง อัคโค ภัททิโย สุสมาหิโต กาลิโก ธายปุตโต จะ ตทา โสตถิง กโรตุ โน อานันโท พุทธุปัฏฐาโก สังคี ติ สาธุ สัมมโต บาหุสสุโต ธัมมธโร สทา โสตถิง กโรตุ โน คิมิโร สิริสัมปันโน มหาสุขสมัปปิโต มหาขีณาสโว จาโต มหาสันติง กโรตุ โน ครุวาสังวสิตวานะ ปสันโน พุทธสาสเน ปคุจจาระหตัง ปัตโต สทา โสตถิง กโรตุ โน กุลัปปสาทชนโก การุทายี มหิทธิโก เอตทัคคาติโต เถโร สทา โสตถิง กโรตุ โน เสฏโฐ ธัมมกถิกานัง ทินนัง เวทานปาระโก ปุณโณ มันตานิยาปุตโต เถโร โสตถิง กโรตุ โน ภารทวาโจ มหาเถโร สีหนาทานมุตตโม ฐปิโต อัคคัตถานัมหิ สทา โสตถิง กโรตุ โน สังขิตตภาษิตมัจฉัง วิตถาเรนะ วิชานะโก กัจจาโน ภวนิสเนโห เถโร โสตถิง กโรตุ โน ลกุณฑภัททิโย เถโร มัญจุสสราณมุตตโม ฐปิโต อัคคัตถานัมหิ สทา โสตถิง กโรตุ โน อรณวิหารินัง อัคโค ทักขิเณยโย อนุตตโร สุภูติภูตธมโน เถโร โสตถิง กโรตุ โน อรัญญวาสินัง อัคโค เรวโต ขทิรวนิโย วิเวกาภิรโต เถโร สทา โสตถิง กโรตุ โน ญายีนัง อุตตโม เถโร คังคาเรวตนามโก สมาธิญาณกุสโล สทา โสตถิง กโรตุ โน โสโณ จะ โกลวีโส ปิ อารัฏฐวีริยาณมุตตโม ปหิฏฐัตโต สทา เถโร โสตถิง ผาสุง กโรตุ โน กัลยาณวักกรณานัง โสโณ กุฏิกัณโณ ปิ จะ อัคโค ติวัณณิโต เถโร โสตถิง ผาสุง กโรตุ โน ลาภีณมุตตโม เถโร สีวลิ อิติ วิสสุโต โสรโต ปัจจยาทิมหิ สทา โสตถิง กโรตุ โน สัททาทิมุตตานัง อัคโค วักกลิ อิติ นามโก ปาโมช พหุโล เถโร สทา โสตถิง กโรตุ โน ราหุโล พุทธปุตโต ปิ สิกขากามาณมุตตโม ทายาโท สัพพธัมเมสุ มหาสันติง กโรตุ โน สัททาย ปัพพจิตวานะ รัฏฐปาโล ปรักกมี เอตทัคเข ฐิโต เยว สทา โสตถิง กโรตุ โน กุณฑทาโน มหาเถโร สลากัง ปฐมัง คโต ฐปิโต เยว ฐานัมหิ สทา โสตถิง กโรตุ โน ปฏิภาณวันตานัมปิ อัคโค ติพุทธวัณณิโต วังคีโส อรหา เสฏโฐ สทา โสตถิง กโรตุ โน สมันตปาสาทิกานัง อักขัฏฐานัมหิ ฐปิโต อุปเสโณ วังคันตปุตโต สทา โสตถิง กโรตุ โน ทัพโพ Siddhattamallaputtō thero senāsanapaññāpakoṭṭhapito aggaṭṭhānamhi sadā sotthiṃ karotu no. Pirindavacchasamaṇo devatānaṃ piyo ahu ṭṭhapito aggaṭṭhānamhi so dhajārogayaṃ dadātu no. Bāhiyodārucīriyo khippābhiññānamuttamo karotu no mahāsantiṃ ārogayañca jayaṃ sadā. Kumārakassapatthero cittakatthīnamuttamo micchāvitakkupacchedo sadā sotthiṃ karotu no. Paṭisambhidāpaddānaṃ aggaṭṭhānamhi ṭṭhapito kotthito arahā seṭṭho sadā sotthiṃ karotu no. Appabhādo mahāthero appabhādānamuttamo phākulo arahā jāto sadā sotthiṃ karotu no. Pubbenivāsavedīnaṃ aggotibuddhavaṇṇito sobhito nāma so thero sadā sotthiṃ karotu no. Mahākappinattheropi bhikkhu ovādako ahu kusalo ovādadāne sadā sotthiṃ karotu no. Bhikkhuno vādakā nāgo nandako iti vissuto pāletu no sadā thero sotthiṃ phāsuṃ karotu no. Indriyesu guttadvāro aggaṭṭhāne ṭhito ahu nandathero vasippatto sadā sotthiṃ karotu no. Tejodhātukusalānaṃ aggaṭṭhānamhi ṭṭhapito sāgato nāma so thero sotthiṃ phāsuṃ karotu no. Saññāvivaṭṭakusalo padhāno bhāvanārato buddhasisso mahāpanto mahāsantiṃ karotu no. Cūlapanthakathero pi manomayābhinimmito ṭṭhapito aggaṭṭhānamhi sadā sotthiṃ karotu no. Paṭibhānayyakānaṃ tu aggaṭṭhānamhi ṭṭhapito rāgo thero mahāsotthiṃ karotu no. Anāmayaṃ lokacīvaradharānaṃ bhikkhūnaṃ uttamo ahu moggallājamahāthero mahāsantiṃ karotu no. Vimalo vimalabhañño surūpo susamāhito rajo nalimppaṭigandhe mahāsantiṃ karotu no. Dhammapālo mahāpālo mahādhammadharo yati mahākhīṇāsavo loke mahāsantiṃ karotu no. Cakkhupālo mahāthero padhāno sīlasaṃvuto pahitatto mahākāyo mahāsantiṃ karotu no. Sabbaverabhayātīto nārado āsavakkhayō mahāsantikaro loke sadā sotthiṃ karotu no. Buddhapūjāya nirato jinapattipārāyaṇo saddhammassavano thero sadā sotthiṃ karotu no. Pacchimabhavasampatto go ตโม ภาวนารโต ราคะขยมนุปปัตโต สทาโสตถิง กโรตุโน เสนาสเนสุ สัปปายัง ลัทธาจานัง สมาลภิโกติโก พุทธจายันโต สทาโสตถิง กโรตุโน พุทเท ปสันนมานะโส สุปาหุปัญจลีกโต ขีณาสโว วสีภูโต มหาสันติง กโรตุโน วิปัสสนายะ ปสุโต วัณณิโย สุสมาหิโต สโต จายีวะเนวาสี สทาโสตถิง กโรตุโน อุตติโย วินยทโร อติกขันโต นรามเร ธาเรนโต อันติมัง เทหัง สทาโสตถิง กโรตุโน วิมโล วิรโช จันโล ชาโต ปันทรเกตุนา พิมพิสารัตตโช เถโร สทาโสตถิง กโรตุโน รัมมารัญเยว สิตวาน ภาเวนโต กุสลัง ปะหุง โยคะเขมมนุปปัตโต สัพพิโย สันติง กโรตุโน ปุพเพ นิวาสัง จานันโต ทิพพจักขุวิโสธโน นาคิโต รรคังปัตโต โสตถยาโรคยัง ตถาตุโน ปาติโมกขมนุปปัตโต วิจโย รัญญโคจโร ลาภาลาภี ตถาสังสี สทาโสตถิง กโรตุโน ตัณหาจตัง วิชเตตวา วัตเตตวาน วิปัสสนัง สังคาราคิโต มหาเถโร มหาสันติง กโรตุโน อรัญญวาสาภิรโต ภวเนติสมูหโต ธัมมานัง ปารมีปัตโต อุตตโร ปาตุโน พยา ปุพเพ ปุญญานิ กตวาน ปุพพโยคัง สมาลภิอุสโภ รหตังปัตโต สทาโสตถิง กโรตุโน สมาปัตติสมาปันโน จรภิญโญ มหิทธิโก ศิวโก พุทธจายันโต สทาโสตถิง กโรตุโน สัตตาริยธโน เถโร ธนิโย ธัมมสาคโร วันตสังสารคมโน สทาโสตถิง กโรตุโน ปัญจขันเธ ปริญญาย ภาวยิตวาน นิพพุติง ปัตตวาน ปรมังสันติง โพธิโย ปาตุโน พยา อุปนิสสยสัมปันโน อุจจโย พุทธมามโก โลกัสสะปสุโต เถโร สทาโสตถิง กโรตุโน พุทธปสาทสัมปันโน ปัปปจีจินสาสเน สัญจโย นามโส เถโร สทาโสตถิง กโรตุโน มารัญจโย มหาเถโร รามเนยโย มหิทธิโก นิพพานนินนจิตโต โส สทาโสตถิง กโรตุโน อุโภ ปาปัญจปุญญัญจ วีติวัตโต อนาสโว วีรัตเถโร รหัปปัตโต สทาโสตถิง กโรตุโน ปุณณมาสมหาเถโร ปังสุกูลทโร ยติปุพพกิจจวิธิง กัตวา มหาสันติง กโรตุโน ปัญจทินโน ปัญจจโห ปัญจจุตตริภาวโน ปัญจสังฆาติโก เถโร สทาโสตถิง กโรตุโน ปุพเพ ราคัง วิจาเรนโต จินภัตติปรายโน เมรัตถสีโส วังสทโร สทาโสตถิง กโรตุโน Pañcupannāni abyāpajjhānī natthi jīvite ajito so mahāthero mahāsantiṃ karotu no. Vivaṭṭanissare puññe katvā sambuddhapaṭimākuladhero rahappatto mahāsantiṃ karotu no. Vipassī dhammadāyādo thero nigrodhanāmako nibbānagamasantiṭṭho sadā santiṃ karotu no. Tisso vijjānuppatto sugandho nāma soraha sabbapāpaparikkkhīṇo sadā sotthiṃ karotu no. Nandiyo saddhāsampanno jitakleso mahāthero abhiññāpāramīpatto sadā sotthiṃ karotu no. Kilesājāpitāyena jitadhammaratena so dhammāraputtavimalo sadā sotthiṃ karotu no. Devalokamanussēsu anubudhavā vibhūtiyo tissathero mahābhūto mahāsantiṃ karotu no. Suvimutto mahānāgo tīhivaṅkehi muttako sumaṅgalo mahāthero mahāsantiṃ karotu no. Nirakkaro nirāsāso malagīlavisodhano vivekābhirato gutto sadā sotthiṃ karotu no. Pavivekamanoppatto girimānandanāmako bhāvento kusale dhamme sadā sotthiṃ karotu no. Buddhasāsanamāraddho samiddhibhāvanārato samiddhiguṇasampanno sadā sotthiṃ karotu no. Ārādhitajino santo jotithero mahārahā vimutto sabbasaṃsārā sadā sotthiṃ karotu no. Senāsanāni paṇḍāni sevanto jānamālapichalabhiñño mahācuṇḍo sadā sotthiṃ karotu no. Channathero sahajāto sunanto jinasāsanaṃ yogakhemamanuppadho sadā sotthiṃ karotu no. Meghiyo buddhuppaṭṭhako jinapaṭiparāyano micchāvitakkupacchedo sadā sotthiṃ karotu no. Upavāṇo mahāthero mahākāyo mahārahā mahiddhiko mahātejo sadā sotthiṃ karotu no. Saṅkicco coradamano sabbasaṃyojanakkhayo pāletu no sabbabhayā sotthayārogayaṃ dadātu no. Pahābhayākaraṇe ceko mettājānarato yati sopāgo upāyasampanno sadā sotthiṃ karotu no. Khettasampattisampatto vaḍḍhamāno va sotthinā sumano arahā jāto sadā sotthiṃ karotu no. Piyo devamanussānaṃ sāṇuthero bahussuto mettācāyītamokhādi sadā sotthiṃ karotu no. Yo ca pubbe kataṃ pāpaṃ kusalenapiṭṭhiyati aṅgulimālo so thero sadā sotthiṃ karotu no. Vipassanādhurāyepi therā samatthayānikā khīṇāsavā mahātejā mahātamavinodanaṃ jhānikā jhānikāyepi dhammābhisamayatthayo sabbe sotthiṃ sadā dentu jayamārogyamāyu no. Rattaññūnaṃ bhikkhunīnaṃ gotamī jinamātussā ṭhāpitā aggaṭṭhānamhi sadā sotthiṃ karotu no. Mahāpaññānamaggaṭṭhā khemā therī tipākatā sāvikā buddhaseṭṭhassa sadā sotthiṃ karotu no. Therī uppalavanā ca iddhimantīnamuttama sāvikā buddhaseṭṭhassa sadā sotthiṃ karotu no. Vinayadharīnaṃ aggappattācārā tivissutā ṭhāpitā aggaṭṭhānamhi sadā sotthiṃ karotu no. Dhammaṭṭhitakappavarā dhammadinnā dināmikā ṭhāpitā aggaṭṭhānamhi sadā sotthiṃ karotu no. Jhāyikānaṃ bhikkhunīnaṃ nandā therī tināmesā aggaṭṭhāne ṭhitā ahu sadā sotthiṃ karotu no. Āraddhavīriyānaṃ aggā soṇā therī dināmikā ṭhāpitā tattha ṭhānamhi sadā sotthiṃ karotu no. Dibbacakkhukānaṃ aggā pāpulā iti vissutā visuddhanayanā sāpi sadā sotthiṃ karotu no. Kuṇḍalakesī bhikkhunī dibbābhiññānamuttama ṭhāpitā yeva ṭhānamhi sadā sotthiṃ karotu no. Therī bhaddakāpilā nīpuppajātimanussarī tāsaṃ yeva bhikkhunīnaṃ aggā sotthiṃ karotu no. Therī tu bhaddakaccānā mahābhiññānamuttama jinena sukhadukkhāṃ sā sadā sotthiṃ karotu no. Rukkhacīvaradhārīnaṃ aggā kisāpi gotamī ṭhāpitā aggaṭṭhānamhi sadā sotthiṃ karotu no. Siṅghāḷamātā bhikkhunī sattātimuttanamuttama karotu no mahāsantiṃ ārogyāyañca sukhaṃ sadā. Aññā bhikkhuniyo sabbā nānāguṇadharā bahū pālentu no sabbabhayā sokarogā disāsambhavā sotāpannādayo sekkhā saddhā paññā sīlādhikā bhāgaso kalesadahānā sadā sotthiṃ karotu no. Sumano sumanacalo aravālerapattako campeyyo mucalindo ca kambalo bhujagissaro kālanāgo mahākālo saṅghapālo mahodaro maṇikantho maṇi agghinandanāgo panandako varuṇo dhataraṭṭho ca kuṅkuvilo palālako citranāgo mahāvīro ca byāputto ca vāsukī kaṇhāgotamo bhujagindo aggidumasikho tathā cūlodaro ahicchaddo nāgā erāpathādayo āsīvisā goravisāye sabbe nayanāvudhā jalathā vā thalathā vā pabbateyyā nadī jalā karontu no mahāsotthiṃ āyumārogiyaṃ sadā. Nicchāma taṇhikā petā utusatti ca lomakā maṃsapiṇḍādayo petā petā vemānikādayo pālentu no sabbabhayā sadā te sukhino sadā ye pahārādasamparāparayā suragaṇā ca ye ve pacittā surakkhaṇā candā surakkhaṇā jayo sabbe te mahātejā bhūtayakkhanivāraṇā karontu no mahāsotthiṃ ārogyañca jayaṃ sadā. Ye yakkhā sattasahassā bhummā kāpilavatthuka iddhimanto jutimanto vaṇṇavanto yasassino sabbe tisaraṇayakkha mahesakkha jutindharā karontu no mahāsotthiṃ ārogyañca jayaṃ sadā. Chasahassā hemavatā yakkhā nānattavaṇṇino buddhapūjāya niratā sadā sotthiṃ karontu no. Sātāgirātisahassā yakkhā nīlātivaṇṇino nānāpapāyasampannā sadā sotthiṃ karontu no. Vessāmittā pañcasatā yakkhā nānattavaṇṇino iddhimanto jutimanto vaṇṇavanto yasassino modamānā abhikkāmuṃ sadā sotthiṃ karontu no. Kumbhīro rājagahiko vepullassa nivesanaṃ bhiyyo naṃ satasahassaṃ yakkhānaṃ payirupāsati so yakkhehi parivāro sadā sotthiṃ karotu no. Purimañca disaṃ rājā dhataraṭṭho pasāsati gandhabbānaṃ ādhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā so rājā saha puttehi sadā sotthiṃ karotu no. Dakkhiṇañca disaṃ rājā virūḷho taṃ pasāsati kumbhaṇḍānaṃ ādhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā virūḷho saha puttehi sadā sotthiṃ karotu no. Pacchimañca disaṃ rājā virūpakkho pasāsati nāgānañca ādhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā virūpakkho saputtehi sadā sotthiṃ karotu no. Uttarañca disaṃ rājā kuvero taṃ pasāsati yakkhānañca ādhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā kuvero saha puttehi sadā sotthiṃ karotu no. Purimaṃ disaṃ dhataraṭṭho dakkhiṇena virūḷhako pacchimena virūpakkho kuvero uttaraṃ disaṃ. Cattāro te mahārājā samantā caturo disā daddallamānā aṭṭhaṃsu sadā sotthiṃ karontu no. Tesaṃ māyāvino dāsā āguṃ vañcanikā saṭhā māyā kuṭeṇḍu veṭeṇḍu viṭucca viṭuṭo saha candano kāmaseṭṭho ca kinnughaṇḍu nighaṇḍu ca panādo opamañño ca devasūto ca mātali cittaseno ca gandhabbo naḷo rājā janesabho varo pañcasikho ceva timbarū suriyavacchasā ete caññe ca rājāno gandhabbā ca mahabbalā modamānā sadā sotthiṃ no karontu anāmayaṃ. Mahantā nāgasā nāgā vesālā sahatacchakā kambalassatarā cāpi merupātasitā balā yāmunā dhataraṭṭhā ca sabbe nāgā yasassino erāvaṇo mahānāgo no karontu anāmayaṃ. Mahiddhikā supaṇṇā ye nāgarāje mahabbalī, gahetvā jinakhitte vappakkhantiṃ suṇabhebhalā. Te buddhasaraṇā sabbe sotthiṃ karontu no sadā. Paṭhabyāpo ca tejo ca vāyo devā mahiddhikā, upacārena nibbattā sadā sotthiṃ karontu no. Varuṇā vāruṇā devā somo ca yasasā saha, mettākaruṇikā sabbe sadā sotthiṃ karontu no. 50yojanāyāme vimāne ratanāmaye, ṭhito tame vihantvāna suriyo sotthiṃ karotu no. Cando sītakaro loke pabhāyuccarito dhayo, mahantakā raviddhaṃ sī sadā sotthiṃ karotu no. Veṇḍū ca sahasī devā asamā ca duve yamā, candassūpanisā devā devā suriyanissitā, buddhassa māmakā sabbe sadā sotthiṃ karontu no. Nakkhattāni purakkhatvā devā mandavalāhakā, sakko purindado seṭṭho sadā sotthiṃ karontu no. Mahantā sahabhū devā jalamaggisikhāriva, ariṭṭhakā ca rojā ca ummāpupphanibhāsino, varuṇā sahadhammā ca accutā ca anejakā, sūleyyarucirā devā devā vāsavanesino, dasete dasadhā kāyā sadā sotthiṃ karontu no. Samānā mahāsamānā mānusā mānusuttamā, khiḍḍāpadūsikā devā devāmanopadūsikā, athāpi harayo devā devā lohitavāsino, pāragā mahāpāragā sabbe devā yasassino, dasete dasadhā kāyā sadā sotthiṃ karontu no. Sukkā karambhā aruṇā āguṃ veghanasā saha, odātagayhā pāmokkhā āguṃ devā vicakkhaṇā, sadāmattā hāragajā missakā ca yasassino, thanayaṃ āga pajjunno yo disā savivassati, dasete dasadhā kāyā sabbe nānattavaṇṇino, iddhimanto jutimanto vaṇṇavanto yasassino, modamānā jinadānā sadā sotthiṃ karontu no. Lokadhātu sahassesu dasasaveva samantato, devā dayopālagaṇā sadā sotthiṃ karontu no. Khemiyā kaṭṭhakāyā ca jotināmā mahiddhikā, lambītakā lāmaseṭṭhā sadā sotthiṃ karontu no. Chalattha ca kalatthaññe devā kasatthakādayo, yakkhagandhabbakumbhaṇḍā pisācā ye mahoragā, mettacitā ca sabbe te sotthiṃ phāsuṃ karontu no. Tāvatiṃsā ca ye devā yāmā devā mahiddhikā, tusitā ca mahādevā nimmānaratino 'marā, vasavattī suratino sabbe devā savāsavā, buddhapūjāya niratā sadā sotthiṃ karontu no. Brāhmaṇo pārisajjā ca ye ca brahmapurohitā, mahābrahmā ca sabbe te paṭhamajjhānasantino, mettāvihārino santā sammāsambuddhassa parāyanā karontu no mahāsotthiṃ sekkhā sekkhaputhujjanā parittābhapamāṇā bhā brahmā ca ābhassarā tathā buddhapūjāya niratā dutiyajjhānasaṇṭhino mettākaruṇikā sabbe sabbasattahitesino karontu no mahāsantiṃ sotthimārogyamāyuvaṃ parittasubhā brahmā no appamāṇasubhā ca ye subhakiṇhā ca brahmā no tatiyajjhānasaṇṭhino pabhāya pharaṇā loke buddhajānaratā sadā ahiṃsā sabbasattesu sadā santiṃ karontu no. Vehapphalāpi brahmā no catutthajjhānasaṇṭhino sekkhaputhujjanā sekkhā sadā santiṃ karontu no. Sampattiyānahāyanti brahmā no jinasāvakā avihānāmakā sabbe sadā santiṃ karontu no. Atappā nāma brahmā no catutthajjhānasaṇṭhino brahmavihārikā sabbe sotthiṃ phāsuṃ karontu no. Sudassā nāma brahmā no virūpā jhānabhogino apuṇāgamanā kāme santiṃ phāsuṃ karontu no. Brahmavihārasampannā jinapaṭiparāyanā brahmā no sudassī nāma sadā sotthiṃ karontu no. Akaniṭṭhā ca brahmā no jeṭṭhā sabbaguṇehi ca pahīnabhavanissenehā sadā sotthiṃ karontu no. Paṭhamārūpabrahmā no sabbarūpavirāgino jinapaṭiratā sabbe sadā sotthiṃ karontu no. Dutiyārūpabrahmā no etthājānavirāgino jinapaṭiratā sabbe sadā sotthiṃ karontu no. Tatiyārūpabrahmā no etthājānavirāgino jinapaṭiratā sabbe sadā sotthiṃ karontu no. Catutthārūpabrahmā no etthājānavirāgino jinapaṭiratā sabbe sadā sotthiṃ karontu no. Vedeheparabhū yāne jambudīpe purumhi ca devayakkhapisācehi saddhiṃ vicchādharādayo ākāsaṭṭhā ca brahmā no jalaṭṭhā cantalikkhaja dvipadādayo ye sattā sadā sotthiṃ karontu no. Mārasenavighātassa jinassa supajāyino tejobalena mahatā sadā maṅgalamātu no. Nānāguṇavicittassa rūpakāyassa satthuno sabbadevamanussānaṃ mārabandhavimocino mettābalena mahatā sadā maṅgalamātu no. Sabbaññutādhikāyassa dhammakāyassa satthuno cakkhādayagocarasāpi gocarasseva bhūriyā tejobalena mahatā sabbamaṅgalamātu no. Rūpakāyassa disassa nimittassa mahesino dhammassa vatthuno sagge devānaṃ sugatāpati tejobalena mahatā sadā maṅgalamātu no. Sikkhitavā mānuse deve mocayitvā sadevake saṅgāre pajahantassa nibbutassa mahesino mahantenānubhāvena sabbamaṅgalamātu ตุโน จตุราสีติสหัสสธัมมักขันธัสสะ เตชะสา นวังคสาสนัสสาปิ นวโลกุตตรัสสะ จะ สัพพปาปปวาเหนะ สัพพมังคลมัตตุ โน มหโต อริยสังฆัสสะ ปุญญักเขตตัสสะ ตาทิโน ปหีนะสัพพปาปัสสะ สีลาธิกขันธธาริโน มหาเตชานุภาเวนะ สัพพมังคลมัตตุ โน ปาตาเล ภูตลาคาเส เทวยักขปิศาจกา วิชชาธรา จะ คันธัพพา นาคกุมภัณฑรักขสา สัพเพ สมานุภาเวนะ สัพพมังคลมัตตุ โน อิจเจวมุปปาทสันติง โย วเทยยะ สุเนยยวา วิเชยยะ สัพพปาปานิ วุฑฒันตัญจะ ภวิสสติ โสตถิกาโม ละเภโสตถิง สุขกาโม สุขัง ละเภ อายุกาโม ละเภ ญายุง ปุตตกาโม ละเภ สุเตนะ ตัสสะ โรคา บาเทนติ วาตปิตตาทิสัมภวา อะกาละมรณัง นัตถิ นะ เทโว วิสโม สะเร นะ จุปปาทะภยัง ตัสสะ โน ปิปาทะภยัง ตถา นาสันติ ทุนนิมิตตานิ ปาปกัมมาติ ตานิ จะ ทีฆะมายุ มหาโสตถิง อาโรคยัญจะ สะทา ภะเว โย สุตวา ปิ มหาสันติง สังคามัง ปะวิเส นโร วิชะเย เวริโน สัพเพ นะ สัตเถหะยะ ภิภูยะ เต สัพพะทา ละภะเต ปีติง วิปัตติง นาวะคาหะติ โรเกหิ นาภิภูยะเต สะวัตถูหิ วิวัฑฒะเต ยัตระ เทเสวะ โกวะ กาภัณฑกา รักขะสาทโย อุปปาทะสันติ โข เสนะ สัพเพ สัตตะสะมันติ เต ยะโม ทิสสะวะเทสันติง สะจีวัญจาปะยะจีวิตัง โส มุจจะเต มหาทุกขา ปัปโปติ สุคะติง สะทา เทวัฏฐาเน นะคะเร วา นิจจะมุปปาทะสันติยา ปาละกา เทวะราชาโน เตจะ สิริวิวัฑฒะนา ปะทะพยาปาทิ สัญชาตา อุปปาตา จันตะลิกขะจา อิฏฐาทิจะนิตุปปาตา ปาปะกัมมะสะมุฏฐิตา สัพพุปปาตา วินัสสันติ เตจะ สุปปาทะสันติยาติ ทุกขัปปัตตา จะ นิททุกขา ภยัป Bhayāpatā ca nibbhayā, sokāpatā ca nissokā, hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ, sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. อานุภาพของอุปปาตสันติ ผู้ใดสวดหรือฟังอุปปาตสันติ อันกล่าวแล้วด้วยประการฉะนี้ บุคคลนั้นจะพึงชนะจากสิ่งชั่วร้ายทั้งปวง จักเจริญด้วยคุณห้าประการ คืออายุ วรรณะ สุขะ พละ และปฏิภาณ ความวิบัติย่อมไม่มาแผ้วพาน ย่อมได้รับความอิ่มใจในการทุกเมื่อ ยาพิษและศาสตราวุธย่อมไม่กล้ำกราย ย่อมชนะข้าศึกทั้งมวล โรคาพยาธิย่อมไม่เบียดเบียน ย่อมเจริญด้วยทรัพย์ศฤงคาร ภัยจากมนุษย์ อมนุษย์ และสัตว์ร้ายน้อยใหญ่ ย่อมสงบไปด้วยเสียงแห่งการสวดอุปปาตสันติ ผู้ที่สวดอุปปาตสันติแล้ว อุทิศให้ผู้ที่ล่วงลับไปก็ดี ที่ยังมีชีวิตอยู่ก็ดี จะช่วยให้เขาเหล่านั้นพ้นจากมหันตทุกข์ ย่อมเข้าถึงสุขในการทุกเมื่อ ทวยเทพเทวดาทั้งหลาย ท้าวพระยามหากษัตริย์ทั้งหลาย จักเป็นผู้เจริญด้วยเดชและสิริมงคล ด้วยกฤตยานุภาพแห่งพระคาถาอุปปาตสันติ เหตุร้ายอันเกิดจากภัยธรรมชาติ มีแผ่นดินไหวและน้ำท่วมเป็นต้น เหตุร้ายอันเกิดจากฟากฟ้า เหตุร้ายอันเกิดจากสุริยุปราคา จันทรุปราคา เหตุร้ายอันเกิดจากบาปกรรม เหตุร้ายทั้งปวง จักพินาศไปด้วยเดชแห่งอุปปาตสันติ บทสวดมนต์มหาเมตตาครอบจักรวาล เมตตาพรหมวิหารภาวนา หรือเมตตาใหญ่ จัดทำโดยพุทโธโลยี สำนักพิมพ์พระพุทธศาสนาประกาศ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อนาถปิณฑิกัสสะ อาราเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัฏฐายะ เอกาทะสานิสังสา ปะฏิกังขา กะตะเม เอกาทะสา สุขัง โสปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหตุ เทวะตา รักขันติ นัสสะ อัคคิ วา วิสัง วา สัตถัง วา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชชันโต พรหมะโลกูปะโค โหติ เมตตายะ ภิกขะโว เจโตวิมุตติ อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขา อัตถิ อโนทิโส มะระณา เมตตา เจโตวิมุตติ อัตถิ โอทิโส มะระณา เมตตา เจโตวิมุตติ อัตถิ ทิสา มะระณา เมตตา เจโตวิมุตติ กะตีหากาเลหิ อโนทิโส มะระณา เมตตาวิมุตติ กะตีหากาเลหิ โอทิโส มะระณา เมตตา เจโตวิมุตติ กะตีหากาเลหิ ทิสา มะระณา เมตตา เจโตวิมุตติ ปัญจะหากาเลหิ อโนทิโส มะระณา เมตตา เจโตวิมุตติ สัตตหากาเลหิ โอทิโส มะระณา เมตตา เจโตวิมุตติ ทัสสหากาเลหิ ทิสา มะระณา เมตตา เจโตวิมุตติ กะตะเม ปัญจะหากาเลหิ อโนทิโส มะระณา เมตตา เจโตวิมุตติ สัพเพ สัตตา อะเวรา อัพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อะเวรา อัพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ภูตา อะเวรา อัพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุคคลา อะเวรา อัพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อัตตะภาวะปะริยาปันนา อะเวรา อัพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ อิเม ปัจจะหากาเลหิ อโนทิโส มะระณา เมตตา เจโตวิมุตติ กะตะเมหิ สัตตหากาเลหิ โอทิโส มะระณา เม เมตตาเจโตวิมุตติ สัพเพ อินทริโย อเวระ อัพยาปัชฌัง อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุริสา อเวระ อัพยาปัชฌัง อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อริยา อเวระ อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ